އައްސަލާމު ޢަލައިކުމް. ކޮބާ ހުރިހާ ބޭފުޅުން ކިހިނެއްތޯ؟ ބްރޭކަކަށް ފަހު ހީވަނީ ވަރަށް މަޑުމަޑުން ވަރަށް ރިލެކްސް މޯޑެއްގަ ތިބިހެން. އަޅުގަނޑު މި ހުށަހަޅާލަ ދޭން އުޅޭ ޕްރެޒެންޓޭޝަންއަކީ އެކަޑަމިކް ރިސާޗެއް ނޫން. އެހެން ނަމަވެސް، ޕްރެކްޓިކަލީ އަޅުގަނޑުމެން މި ކުރަމުންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން ހުރި ބައެއް ކަންތައްތައް ސިވިލް ސަރވިސްގެ ވަރަށް ގިނަ އިދާރާތަކެއްގެ އިސް ވެރިން މިކޮޅުގަ ބައިވެރިވެވަޑައިގަންނަވާތީ، އަސްލުގަ އެއާ ގުޅިގެން ތިބޭފުޅުންނަށް ބައެއް މައުލޫމާތު ހިއްސާކޮށްލުމަށް އަދި އެކަންކަން އިތުރަށް ރަނގަޅުކުރުމަށްޓަކާ ތިބޭފުޅުންގެ ފަރާތުން އިތުރަށް ފީޑްބެކް ނުވަތަ އޭގެ އައިޑިއާސް ހޯދާލުމަށްޓަކާ އަޅުގަނޑު ހުށަހަޅާލާ ޕްރެޒެންޓޭޝަނެއް. ސިވިލް ސަރވިސްގެ ވަޒީފާތަކަށް މީހުން ނެގުމަކީ ނުވަތަ ސިވިލް ސަރވިސްގެ ވަޒީފާތަކަށް މީހުން ހޯދުމަކީ އެނގިވަޑައިގަންނަވާނެ ސަރުކާރުގެ ސިޔާސަތު ތަންފީޒު ކުރުމުގަ ކޮންމެ އިދާރާއަކަށް ވެސް އެންމެ މުހިއްމު އެއް މަސައްކަތް. ސިވިލް ސަރވިސްގެ ގާނޫނު 5/2007، މި ގާނޫނުން ސިވިލް ސަރވިސް ކޮމިޝަންގެ މައްޗަށް ލާޒިމްކޮށްފަ އޮންނަ އެންމެ މައިގަނޑު އެއް މަސައްކަތަކީ، ސަރުކާރު ހިންގުމަށް ބޭނުންވާ ހިއުމަން ރިސޯސް ޕޫލް ކޮށްދިނުން. އެ ގާނޫނުގެ 4 ވަނަ މާއްދާޔާ 26 ވަނަ މާއްދާގަ ބަޔާންކުރާ ސިފަތައް ހިމެނޭ މުވައްޒަފުންތަކެއް ސަރުކާރުގެ އިދާރާތަކަށް ޕޫލް ކޮށްދިނުން. އެކަން ކުރުމަށްޓަކާ ސިވިލް ސަރވިސް ކޮމިޝަނުން އެކި އިރު، އެކި މަސައްކަތް، އެކި އުސޫލް، އެކި ގަވާއިދު، އެކި ޕްރޮސީޖާ ހަދަމުން އައިސް، އެއިރެއްގަ އެ މަސައްކަތް އެންމެ ފަސޭހަވާނެ ކަމަށް ފެންނަ ގޮތްތަކަކަށް އަޅުގަނޑުމެންގެ މަސައްކަތް ބައްޓަން ކުރަމުން މިއައީ. މި ޕްރެޒެންޓޭޝަންގަ އަޅުގަނޑު ބަލާލާނީ ސިވިލް ސަރވިސް ކޮމިޝަނުން ރިކްރޫޓްމަންޓުގެ މަސައްކަތްތައް ނުވަތަ އިދާރާތަކަށް ބޭނުންވާ މުވައްޒަފުން ހޯދުމުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދިޔުމުގަ ކުރެވެމުން މިދާ މަސައްކަތްތަކާ އަދި ހަމައެއާއެކު އެއާ ގުޅިގެން ސިވިލް ސަރވިސްގެ އިދާރާތަކުން މި ކުރަނީ ކޮން މަސައްކަތްތަކެއްތޯ، އޭގަ ހުރި ގޮންޖެހުންތަކަކީ ކޮބައިތޯ، އަދި ހަމައެއާއެކު އެޔަށް ލިބިދާނެ ހައްލަކީ ނުވަތަ އެކަން ސިމްޕްލިފައި ކުރެވިދާނެ ގޮތްތަކަކީ ކޮބައިތޯ ބަލާލާ، އޭގެ މައްޗަށް އަލިއަޅުވާލާ ޕްރެޒެންޓޭޝަން. ސިވިލް ސަރވިސްގެ ވަޒީފާތަކާ ގުޅޭ މަސައްކަތް ތަރުތީބުވެގެން އައި ގޮތަށް ބަލާލާއިރުގަ، 2011 ވަނަ އަހަރާ ހިސާބަށް، އަޅުގަނޑު މި ދެންނެވީ 2007 ވަނަ އަހަރު ސިވިލް ސަރވިސްގެ ގާނޫނު ވުޖޫދުވެގެން އައުމާ ގުޅިގެން ސިވިލް ސަރވިސް ކޮމިޝަނެއް އުފެދިގެން ދިޔަ. އޭގެ ފަހުން ވަރަށް މެނުއަލް ގޮތެއްގަ މި ދެންނެވީ ހަމަ ސިޓީ ބިޓީ ފޮނުވައިގެން ވަޒީފާ ހަމަޖެއްސުމުގެ މަސައްކަތް ހިނގަމުން ދިޔައީ 2011 ވަނަ އަހަރުގެ ނޮވެމްބަރާ ހިސާބަށް. އޭރުގަ އިދާރާތަކުން ވަޒީފާއަށް އިއުލާނު ކުރުމާ އަދި ވަޒީފާ ހަމަޖައްސަން ބޭނުންވާ ފަރާތްތަކުގެ މައުލޫމާތު ސިޓީއަކުން ސިވިލް ސަރވިސް ކޮމިޝަނަށް ފޮނުވައިގެން، އަނެއްކާ އެ ސިޓީއަށް ކޮމިޝަނުން އަނެއްކާ އިތުރަށް ކަމެއް ކްލެރިފައި ކުރަންޏާ އަނެއްކާ ސިޓީއެއް ފޮނުވައިގެން، މިހެން ހިނގަމުން އައި މަސައްކަތްތަކަކަށް ނިމުން ގެނުވީ 2011 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހު. އެއީ ވިއުގަ 1ގެ ނަމުގަ ލޯންޗްކުރި ކޮމްޕިއުޓަރ އެޕްލިކޭޝަނެއްގެ ތެރެއިން. މި އެޕްލިކޭޝަން އޭރަށް ހަމަ ވަރަށް ކަމުދާ އެޕްލިކޭޝަނެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ. އެހެންވީމަ، އިދާރާތަކުން އޭރު މަސައްކަތްކުރަމުން އައީ މިދެންނެވި ގޮތަށް ވަޒީފާތަކަށް އިއުލާނުކޮށް، ވަޒީފާތަކަށް ހަމަޖައްސަން ބޭނުންވާ ފަރާތްތައް މިދެންނެވި ވިއުގަ ޕޯޓަލްގެ ތެރެއިން ސިވިލް ސަރވިސް ކޮމިޝަނަށް ފޮނުވަނީ. އެހެންވީމަ އެ ޕޯޓަލްގެ ތެރެއިން އެ ކޮމިއުނިކޭޝަން ހިނގަމުން ދިޔަ. އެހެން ނަމަވެސް، އެއީ އެންމެ ރަނގަޅު ނުވަތަ އެންމެ އެކަށީގެންވާ ނިޒާމު ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ނުކުރެވޭތީ، އެކަން ތަރައްގީ ކުރުމަށްޓަކާ ތަފާތު މަސައްކަތްތަކެއް ކުރެވެމުން ދިޔަ. ހަމަ އެއާ އެގޮތުން 2015 ވަނަ އަހަރު ވިއުގަ 2.0ގެ ނަމުގަ އަޅުގަނޑުމެން ލޯންޗް ކުރީމު އިތުރު ވިއުގައިގެ ވަރޝަންއެއް. މި ވަރޝަން ލޯންޗްވެގެން ދިޔުމުން އިދާރާތަކުގެ އިދާރީ އޮނިގަނޑުތައް އެކުލަވާލުމުގެ މަސައްކަތްވެސް މި ޕްލެޓްފޯމްގެ ތެރެއިން ކުރެވޭ ގޮތަށް ހަމަޖެހިގެން ދިޔަ. އަދި ހަމައެއާއެކު މުވައްޒަފުންނަށް ދޭންޖެހޭ ކުރިއެރުން ދިނުމާ، ރިކްރޫޓްމަންޓަށް މި ބޭނުންވާ ވަރަށް ގިނަ ކަންތައްތައް އޭގެ ތެރެއިން ހަމަޖެހިގެން ދިޔަ. ވަޒީފާތައް އުފައްދާފަ، ވަޒީފާތަކަށް ބޭނުންވާ ކޮމްޕިޓެންސީތައް އޭގެ ތެރޭގަ ރެކޯޑު ކުރުމާ، މިދެންނެވި ކަހަލަ އިތުރު ބައިތަކެއް އޭގެ ތެރެއަށް އިތުރު ކުރެވިގެން ދިޔަ. އޭގެ ސަބަބުން މަސައްކަތަށް އިތުރު ހަލުވިކަމެއް އައިކަން ފާހަގަކުރެވުނު. އަދި ހަމައެއާއެކު މުވައްޒަފުންނާ ގުޅޭ ރެކޯޑުތައް ސިސްޓަމެއްގެ ތެރޭގަ ރަނގަޅަށް ރައްކާކުރެވި ބެލެހެއްޓެމުން ދާނެ ގޮތަށް އެކަން ތަރުތީބުވެގެން ދިޔަ. މިކަމުގެ ސަބަބުން އިދާރާތަކަށާ ސިވިލް ސަރވިސް ކޮމިޝަނަށް މިކަމުގަ ވަރަށް ބޮޑެތި ލުއިފަސޭހަތައް ލިބިގެން ދިޔަ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން އެންމެން މި ދައްކަނީ ޑިޖިޓަލައިޒޭޝަންގެ ވާހަކަ، އޮންލައިން ހިދުމަތްތަކުގެ ވާހަކަ. އަޅުގަނޑުމެން ހުރިހާ އެންމެން ވެސް އެކްސްޕެކްޓް ކުރަނީ ކަރުދާސް ނެތް މަސައްކަތުގެ މާހައުލަކަށް. އެ މާހައުލު ހޯދުމަށްޓަކާ ނުވަތަ އެކަމަށް މަގުފަހިކުރުމަށްޓަކާ އޭރަކު ގެންނަންޖެހޭ ބަދަލުތައް އަޅުގަނޑުމެން މިގެންދަނީ ގެންނަމުން. އެހެން ނަމަވެސް، ހެދިފަހުރި އުސޫލުތަކާ، ގާނޫނުތަކާ މި ހުރިހާ ކަމަކަށް ރިއާޔަތްކޮށް، އެ ގެންނަންޖެހޭ ބަދަލުތަކެއް އޭރަކަށް ގެންނަމުން. އެގޮތުން 2023 ވަނަ އަހަރު އަޅުގަނޑުމެން ފާހަގަވެގެން ދިޔަ އިދާރާތަކުގަ އަދިވެސް މަސައްކަތް ކުރުމުގަ އެބަހުއްޓޭ ވަރަށް ބައިވަރު ދަތިތައް. ވަޒީފާއަށް މީހަކު ހަމަޖެއްސުމުގެ މަސައްކަތް ކުރަން އިދާރާގަ ހުންނަ މީހާއަށް އެ ޕޯޓަލްގެ ތެރެއިން ބޭނުންވާ އެކްސަސް ވެސް ދޭން މިޖެހެނީ ސިވިލް ސާވިސް ކޮމިޝަނުންނޭ. އެއީ އެންމެ ރަނގަޅު ގޮތަކަށް ނުވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ތައާރަފްކުރި އެކްސަސް ގްރާންޓް ކިޔާ މޮޑިއުލެއް. މި މޮޑިއުލްގެ ބޭނުމަކަށް ވެގެން މިދިޔައީ އިދާރާ ތަކާ ހިސާބުން އެއްކަލަ މަސައްކަތް ކުރާ މުވައްޒަފު މަސައްކަތް ކުރުމަށްޓަކާ ދޭންޖެހޭ އެކްސަސް ދެވޭނެ ގޮތް ހަމަޖެއްސިގެން ދިޔުން. ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު އަނެއް ކަމަކީ، ކޮންޓްރެކްޓަށް މިނަގާ މުވައްޒަފުންގެ ރެކޯޑްތަކެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އަޅުގަނޑު މި ދެންނެވިހެން ސިވިލް ސާވިސްގެ ގާނޫނުން، ސިވިލް ސާވިސް ހުރިހާ މުވައްޒަފުންގެ ކަންކަން ހިންގާ ބެލެހެއްޓުން ކޮމިޝަނަށް އޮތީ މަތިކޮށްފަ. އެހެންނަމަވެސް ކޮމިޝަނަކަށް ނޭނގެ އަސްލު ސިވިލް ސާވިސްގަ ތިބީ ކިތައް މުވައްޒަފުން ކަމެއް. މި ހާލަތަށް ދިޔައިމަ އަޅުގަނޑުމެންނަށް އެބަޖެހޭ މި ރެކޯޑް ބެލެހެއްޓޭނެ ގޮތް. ދެން އަޅުގަނޑުމެން ބެލީ ކިހިނެއްތޯ މިކަން ކުރަން މި ނުވެފަ މި އޮންނަނީ. ބެލިއިރުގަ އިދާރާތަކަށް މި ކޮންޓްރެކްޓް މުވައްޒަފުންގެ ކަންކަމުގަ ހުރޭ ދަތިތަކެއް. މިސާލަކަށް، ތަނަކުން ލިބުނު ޕްރޮޖެކްޓަކަށް ލާރި ލިބިގެން އެ ޕްރޮޖެކްޓުގެ މަސައްކަތް ކުރަން ބަލާލާއިރުގަ އިދާރާގެ އޮނިގަނޑަކު އެ ޕްރޮޖެކްޓާ ގުޅޭ މަގާމެއް ނޯވޭ. އެކަމަކު ކޮންޓްރެކްޓަށް މީހުން ނަގަންޖެހޭ. އެފަދަ ހާލަތްތަކުގަ އެމީހުންގެ ރެކޯޑް އެޅޭނެ ގޮތެއް ނެތް. އެހެންވީމަ އެކަމަށް ހައްލެއް ގެނެސްދިނުމުގެ ގޮތުން އަޅުގަނޑުމެން ކޮންޓިންޖެންޓް މޮޑިއުލްގެ ނަމުގަ މޮޑިއުލްއެއް ތައާރަފް މިކުރީ. އޮނިގަނޑުގަ ނެތްނަމަވެސް، އިދާރާގަ ގެންގުޅޭ ކޮންމެ މުވައްޒަފެއްގެ މައުލޫމާތު ރެކޯޑް ކުރެވޭނެ ގޮތަށް. މިހާ ހިސާބުން އަޅުގަނޑު ހިތަށް އަރަނީ، މި މޮޑިއުލް ދޫކޮށްލާފަ އަޅުގަނޑުމެން އިދާރާތަކަށް މިހާރު ކޮންޓްރެކްޓް މުވައްޒަފުންގެ ކަންތައްތައް ކޮމިޝަނާ ހިސާބަކަށް އަންނާކަށް ނުވެއް ޖެހޭނެ. ތިބޭފުޅުން އަމިއްލައަށް އެޕްރޫވް ކުރީމަ ނިމުނީ. ހަމައެކަނި ކޮމިޝަނަށް ރެކޯޑް ބަލާލާނެ. އަޅުގަނޑު ހިތަށް އަރާ ކިތަން އިދާރާތޯއޭ މިހާރު ސިވިލް ސާވިސްގެ އިދާރާތޯއޭ ކޮންޓްރެކްޓަށް ގެންގުޅޭ ހުރިހާ މުވައްޒަފުންގެ މައުލޫމާތު މިއަށް އަޅާލެވުނީ. އަތް ހިއްލާލަދެއްވާނެތޯ؟ އާދެ، ވަރަށް، ވަރަށް އުފާވޭ އިނގޭތޯ. ހަގީގަތުގަ މިދެންނެވި އެއީ މިހާރު ކޮންޓްރެކްޓު މީގެ ދޫކޮށްލީމަ މީގެ ފައިދާ ތިބޭފުޅުން އޭގެ އެންމެ ރަނގަޅު ގޮތުގަ ހޯދުމަށްޓަކާ މި ނިޒާމް އެންމެ ރަނގަޅަށް ބޭނުންކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އެއާއެއްކޮށް މިހާތަނަށް އަޅުގަނޑު މިދެންނެވި ފާހަގަކުރެވުނު އަނެއްކަމަކީ، އަޅުގަނޑު ކުރިން ފާހަގަކުރިހެން ރެކްރޫޓްމަންޓް ޕްރޮސެސްގަ މި ހިނގާ ވަރަށް ގިނަ ކަންތައްތައް މެނުއަލްކޮށް މި ހިނގަނީ. އެހެން އެކަމަށް ލުއި ފަސޭހަ ކޮށްދިނުމުގެ ގޮތުން އެއްކަލަ ކަރުދާސް ނެތް ނިޒާމަކަށް ދިޔުމަށްޓަކާ އަޅުގަނޑުމެން މި ގެންނަނީ އޮންލައިން ރެކްރޫޓްމަންޓް މޮޑިއުލް. މިހާރު އަޅުގަނޑުމެން ޕައިލަޓްކޮށް ބައެއް މަގާމްތަކުގެ މަސައްކަތް މި ކުރަނީ ހަމަ ޓޯޓަލް ސޮލިއުޝަނެއްގެ ތެރެއިން އޮންލައިން ޕްލެޓްފޯމެއްގަ ވަޒީފާއަށް މި ކުރިމަތިލުމާ، ވަޒީފާގެ އިވެލުއޭޝަން ޕްރޮސެސްއާ، އިންޓަވިއުއާ ހުރިހާ ކަމެއް އޮންލައިންކޮށް ކުރެވޭ ގޮތަށް ނިޒާމް ފަރުމާ ކުރެވިފަ މިހިރީ. އޭގެ ނަތީޖާ ވެސް ހަމަ ސިސްޓަމްގެ ތެރެއިން ޖެނެރޭޓް ވެގެން ދާނީ. ވަޒީފާ ހަމަޖެއްސުމުގެ ހުރިހާ ކަމެއް ހިނގަމުން ދާނީ ސިސްޓަމްގެ ތެރެއިން. އެހެންނަމަވެސް، އަދި މި ވަގުތު އަޅުގަނޑު ޕައިލެޓްކޮށްގެން މިގެންދަނީ ޑޮކްޓަރުންނާ ނަރުހުންގެ ވަޒީފާތަކުގެ މަސައްކަތް. ވަރަށް ކައިރި މުސްތަޤްބަލެއްގަ އަޅުގަނޑުމެން އެހެން އޮނިގަނޑުތަކުގެ މަސައްކަތްތައް މީގެ ތެރެއަށް އެންރޯލް ކުރެވި، އެހެން އިދާރާތަކަށް މީގެ ލުއިފަސޭހަ ލިބިގެން ދާނެ. މަސައްކަތްތައް ހިނގަމުންދާ ގޮތަށް ބަލާލިއިރު، އަޅުގަނޑަށް ފާހަގަކުރެވުނު ކަމެއް، މިސާލަކަށް، އޮންލައިން މި އަޅުގަނޑުމެން މި އެކްސަސް ގްރާންޓް އަޅުގަނޑުމެން ކުރިން މި ދެންނެވި އެ ގްރާންޓް ދޫކޮށްލި އިރުގަ ފާހަގަވީ، ކުރިން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިއައީ ހަތަރު ސްޓެޕެއް ލައިގެން. މާނަޔަކީ އިދާރާއިން ފޯމްތަކެއް ފުރާފަ، އަނެއްކާ އެ އިދާރާގެ ޕޭރެންޓް އޮފީހެއް އޮވެއްޖެ އެތަނަށް ފޮނުވާފަ، އެތަނުން އަނެއްކާ ކޮމިޝަނަށް ފޮނުވައިގެން، ކޮމިޝަނުން އަނެއްކާ އެންޑޯސް ކުރީމަ އަނެއްކާ އިދާރާއާ ހިސާބަށް ދާ ގޮތަށް. އެވެސް އަޅުގަނޑުމެން ދެ ސްޓެޕަށް ކުޑަކޮށްލަނީ. ކުޑަކޮށްލާފަ އަޅުގަނޑުމެން މި ދެނީ އިދާރާއަށް، އިދާރާގަ ހުންނަ މި ވެރިމީހާޔާ ހިސާބުން ނިންމޭ ގޮތަށް. އެހެންވީމަ އިދާރާތަކުން މިހާރު ޕްރެކްޓިސް ކުރެވޭނެ މިކަން ހަމަ މެކްސިމަމް. ހަމައެކަނި ކޮމިޝަނާ ހިސާބަށް އަންނަން ޖެހޭނީ އެ އިދާރާއެއްގެ އެޕްރޫވަލް ލެވެލްގަ ހުންނަ ބޭފުޅެއްގެ ރައިޓް ހޯދަން. އެހެން ހުރިހާ ކަމެއް މިދެންނެވި އޭގެ ދަށުގަ ތިބި ހުރިހާ ބޭފުޅުންނާ ހަމަ އެ ދޭންވި ވަރަކަށް ތިބޭފުޅުންނަށް އެކްސެސް ދެވޭނެ. ދެން އަޅުގަނޑު ކުރިން ފާހަގަ ކުރިހެން އެއްކަލަ މި ރެކްރޫޓްމަންޓް ޕްރޮސެސްގެ ތެރޭގަ މި ކުރީގަ ހުރި ދަތިތަކަކީ ވަރަށް ކޮމްޕްލިކޭޓެޑް ޕްރޮސެސްތަކެއް ހުރި، ހާއްސަކޮށް މި ކޮންޓްރެކްޓް މުވައްޒަފުންނާ ގުޅޭ ކަންތައްތައް ކުރުމުގަ. ވަރަށް ބައިވަރު އިއުލާނު ނޫނިއްޔާ، ވަރަށް ބައިވަރު ޑޮކިއުމަންޓްތަކެއް ބޭނުންވޭ. އެ ހުރިހާ ޑޮކިއުމެންޓްތަކެއް ނުލާ ސިސްޓަމްގެ ތެރެއިން ޕްރޮސެސް ނުކުރެވޭ ގޮތަކަށް ސިސްޓަމް ފަރުމާ ކުރެވިފަ ހުރީ. އެހެން ނަމަވެސް އަޅުގަނޑު މިދެންނެވި ކޮންޓިންޖެންޓް މޮޑިއުލްގެ ތެރޭގަ ހަމައެކަނި ކޮންޓްރެކްޓް ލައިގެން ތިބޭފުޅުންނަށް އެ މީހުންގެ ރެކޯޑް އަޕްޑޭޓް ކުރެވޭނެ. އެހެންވީމަ މިހާރު އަސްލުގަ ހުރިހާ އިދާރާތަކަށް ވެސް ހުންނަން ވާނީ އަސްލު އެކަން ފުރިހަމަ ކުރެވިފަ. ދެން ސިސްޓަމްގެ ތެރެއިން އިތުރު އިޝޫއެއް އަންނަ ކަމަށް ވަންޏާ އެކަން ވެސް އަޅުގަނޑުމެން ހައްލު ކޮށްދެމުން މިދަނީ. މިހާ ހިސާބުން އަޅުގަނޑު މި ބަލާލަނީ، އޮންލައިން ރެކްރޫޓްމަންޓް މޮޑިއުލްއަކަށް އަޅުގަނޑުމެން މި ދިޔަ އިރު، ދާ އިރުގަ، މިހާރު މިސާލަކަށް އަޅުގަނޑުމެން ޕްލެޓްފޯމްގެ ތެރޭގަ ކިހާވަރަކަށްތޯ މި މަސައްކަތް ކުރެވެނީ، އޮންލައިންކޮށް ނުވަތަ މެނުއަލްކޮށް. ހަގީގަތުގަ މިހާރު އަޅުގަނޑު މި ބޭނުންކުރާ ވިއުގަ 2.0ގަ ވެސް އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ކުރެވެނީކީ، މި ސިސްޓަމް އަސްލު ޕޯޓަލްއެއް އިންކަމުގަ ވިޔަސް ވަރަށް ބައިވަރު މަސައްކަތް މި ކުރެވެނީ މެނުއަލްކޮށް. މި ދެންނެވި އިއުލާނު ވެސް ކުރާނީ މެނުއަލްކޮށް. ވަޒީފާގެ މި ސްކްރީނިން މަރުހަލާ ވެސް ހަމަ މެނުއަލް ޕްރޮސެސްއެއްގެ ތެރެއިން މި ގެންދަނީ. އިވެލުއޭޝަން މަރުހަލާތައް ވެސް އިންޓަވިއު ވެސް ހުރިހާ އެއްޗެއް އަދި މި ގެންދެވެނީ ހަމަ މި ދެންނެވިހެން މެނުއަލްކޮށް. ހަމައެކަނި ވަޒީފާ ހަމަޖެއްސުމާ ބެހޭ ރިކުއެސްޓެއް މި ފޮނުވަނީ ވިއުގާގެ ތެރެއިން. އަންނައިރުގަ ފާހަގަކުރެވޭ ކަމަކީ، މިދެންނެވިހެން ހުރިހާ އެންމެންގެ ޑޮކިއުމަންޓްތަކެއް ނުވެސް ފެނޭ. މި ކުރިން މިދިޔަ ތަންކޮޅެއް ކުރީގެ މިތަނުގަ، އަނެއް މި ކީނޯޓް ސްޕީކާގެ އެއްކަލަ ސުވާލު ހުށަހަޅާލަން މިހެން ދިން ފުރުސަތުގެ ތެރޭގަ ފާހަގަކުރި މައްސަލަ ނެތް ނިޒާމެއްގެ ތެރެއިން އަޅުގަނޑުމެން މަސައްކަތް ކުރާނެ ވާހަކަ. ފަހަރެއްގަ ތިބޭފުޅުންނަށް އެނގިވަޑައިގެންފަ ނޯވެދާނެ ކަންނޭނގެ. ސިވިލް ސަރވިސްގެ ވަޒީފާތަކަށް މިކުރެވޭ އިއުލާނުތަކުގެ ތެރެއިން ގެޒެޓުގަ އިއުލާނު ކުރެވިފަ ހުންނަ 80% އިއުލާނާ ގުޅިގެން ސިވިލް ސަރވިސް ކޮމިޝަނަށް ޝަކުވާ ހުށަހެޅޭ. ވަޒީފާއަށް ނުހޮވޭ ކޮންމެސް ފަރާތަކުން ޝަކުވާ ކުރޭ. އެހެންވީމަ، އެ ޝަކުވާތަކާ ގުޅިގެން ވެސް ވަޒީފާގެ ވަރަށް ގިނަ ކަންކަމަށް މަޑުޖެހުން އާދޭ. އެހެންވީމަ މިދެންނެވިހެން އަޅުގަނޑުމެންނަށް ކޮމިޝަނާ ހިސާބަށް މިހާރު ފެންނާނެ ހަމައެކަނި ވަޒީފާ ހަމަޖައްސާ މީހާގެ ޑޮކިއުމަންޓްސް އެކަނި. އެހެންނަމަވެސް އަޅުގަނޑުމެން އޮންލައިން ރެކްރޫޓްމަންޓް މޮޑިއުލް ތައާރަފްވެގެން ދިޔާމަ، އޭގެ ތެރޭގަ ހުރިހާ އެންމެންގެ އެޕްލިކޭޝަންތައް ހުންނާނެ އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތަށް. އެހެންވީމަ، އެކަ މައްސަލަތަކާ ގުޅިގެން އިދާރާތަކުން ހޯދަންޖެހޭ ލިޔެކިޔުންތައް ހޯދާކަށް އަޅުގަނޑުމެން އިތުރަކަށް ދާކަށް ނުޖެހޭނެ. އެހެންވީމަ އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މި އެކަން ވެސް ހައްލުވެގެން ދާނެ. އަޅުގަނޑު މިހާ ހިސާބުން އަނެއްކާ އުފެދޭ އަނެއް ސުވާލަކީ، ތީގެ ތެރޭގަ ވަރަށް ގިނަވާނެ ކަންނޭނގެ ވިއުގަ ބޭނުން ކުރައްވާ ބޭފުޅުން. ވިއުގާގެ ތެރޭގަ އެ އެޕްރޫވަލް ވިޔަސް މި އެކި ލެވެލްތަކުގެ ރައިޓް އޮތް ކިތައް ބޭފުޅުން އެބަ ތިއްބެވި މިތާ؟ އަންނަގާފަންތަ؟ އޯކޭ. ވަރަށް ބައިވަރު ބޭފުޅުން އެބަ ތިއްބެވި. އެހެންވީމަ، އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ކަންކަން ރަނގަޅު ކުރެވިދާނެ ވާހަކަ ދައްކާލައިގެން. މިހާ ހިސާބަށް އަޅުގަނޑުމެން މަސައްކަތްތައް ދިޔައިރު އަޅުގަނޑު މިދެންނެވި އޮންލައިން ރެކްރޫޓްމަންޓުގެ ތެރޭގަ މިކަންކަން ހުންނާނެ މިހެން. ހަމަ އެންމެންނަށްވެސް މިދެންނެވި މައި އެކައުންޓުގެ ތެރެއިން ފެންނަން ހުންނާނެ. މިހާރު ތިބޭފުޅުން ލޮގިން ވެލާ މައި އެކައުންޓުން ބަލާލިޔަސް، މައި އެކައުންޓުގެ ތެރޭގަ ހުންނާނެ މިހާރު އޮންލައިންކޮށް، މަނެ އިއުލާންކޮށްފަ ހުރި ހުރިހާ އިއުލާންތަކެއް ފެންނަ. ކޮންމެ ބޭފުޅެއްގެސް މައި އެކައުންޓުން ފެންނާނެ. އެހެންވީމަ ހަމަ އެ އެކައުންޓުގެ ތެރެއިން އަމިއްލައަށް އެޕްލައި ވެސް ކޮށްލެވޭ ގޮތަށް ހުންނާނީ ފަރުމާ ކުރެވިފަ. އަޅުގަނޑުމެން ކުޑަކޮށް މީގެ ތަފާސް ހިސާބަށް ޖެހިލާއިރުގަ، މަސައްކަތްތައް މިހެން ބަދަލުވެގެން އައިމަ އޭގެ އިމްޕެކްޓް ކިހާވަރަކަށްތޯ ކުރީ އަޅުގަނޑު ބަލާލި. ބަލާލިއިރު 2021 ވަނަ އަހަރު ސިވިލް ސާވިސް ކޮމިޝަނުން އެޕްރޫވް ކޮށްފައިނީ 5389 ރިކުއެސްޓް. 2022 ވަނަ އަހަރު 4580 ރިކުއެސްޓް. އަޅުގަނޑުމެން 2023 ވަނަ އަހަރު މިގެނައި ބަދަލާއެކު، 11,207 އަޅުގަނޑު އެޕްރޫވް ކުރީ. އިނގޭތޯ؟ އެހެންވީމަ، ކުރީގެ ދެ އަހަރު އެއްކޮށްލީމަވެސް ނުވާވަރަށް އަޅުގަނޑުމެން ވަޒީފާގެ މަސައްކަތްތައް ކޮށްފަ 2023 ވަނަ އަހަރުގެ ރެކޯޑްތަކުން މި ދައްކަނީ. މި މަސައްކަތްތަކަށް ކިހާ ވަގުތެއް ހޭދަވޭތޯ މީވެސް ވަރަށް ބޮޑު ސުވާލެއް. އަޅުން ބަލާލިއިރުގަ 2021ން 23އާ ދޭތެރޭގަ އަޅުންމެން މި ކުޑަކޮށް ނަޒަރު ހިންގާލިއިރުގަ ފާހަގަވޭ، އިއުލާނު ކުރާ ތާރީހުން ފެށިގެން، މާނަޔަކީ އިއުލާނު ކުރާ ދުވަހުން ފެށިގެން ވަޒީފާ ހަމަޖެއްސުމުގެ މި މުއްދަތާ ދޭތެރޭގަ ކިހާ ދުވަހެއް ހޭދަވޭތޯ، ވަޒީފާ ހަމަޖެހުމާ ދޭތެރޭގަ ކިހާ ދުވަހެއް ހޭދަވޭތޯ. ވަރަށް ގިނަ ފަހަރު 30 ދުވަސް ފަހަނައަޅާ ދޭ. އަޅުގަނޑުމެންގެ ސިސްޓަމް ހެދިފަ އިންނަ ގޮތުން، ހަދާފަ އިންނަ ގޮތުން، 30 ދުވަހަށް ވުރެ އިތުރު ވެއްޖާ ސަބަބު ބަޔާންކޮށްފަ ރިޕޯޓެއް ލާން ޖެހޭ. މިކަން ކޮށްފަ މީނީވެސް ހަމަ ގަސްދުގަ. އެއީވެސް ހަމަ ތިބޭފުޅުން އެކަން އަވަސްކުރަން މަސައްކަތްޕުޅު ކުރެއްވުމަށް ބާރުއެޅުމުގެ ގޮތުން. ކޮންމެހެން ދަތިކުރާކަށް ވެސް ނޫން. އެހެން ނަމަވެސް މި ދެންނެވިހެން އަންފޯޗުނޭޓްލީ އެ 30 ދުވަސް ފަހަނައަޅާ ދާ ރިކުއެސްޓްތައް އަދަދު 30 ދުވަހުގެ ކުރިން ނިންމޭ ރިކުއެސްޓަށް ވުރެ ގިނަކަން ފާހަގަކުރެވޭ. އަޅުގަނޑުމެންނަށް މިގެނެވުނު، އަޅުގަނޑު ކުރިން ފާހަގަ މިކުރި ބަދަލުތަކާ އެއްކޮށް ކިހިނެއްތޯ މި ވީ؟ މީ ވަރަށް ބޮޑު ސުވާލެއް. މި ސުވާލަށް އަޅުގަނޑު ޖެހިލާއިރުގަ، 2021 ވަނަ އަހަރު 16 ދުވަހަށްވުރެ އިތުރަށް ސިވިލް ސަރވިސް ކޮމިޝަންގަ ރިކުއެސްޓެއް ހުރެގެން، މިދެން ރިކުއެސްޓް ސިވިލް ސަރވިސް ކޮމިޝަނަށް އައިސް 16 ދުވަހަށްވުރެ އިތުރު މުއްދަތު ނަގައިގެން ނިންމާފަ، ނިންފަ އެބަހުރި 191 ރިކުއެސްޓް. މާނަޔަކީ 16 ދުވަހަކީ ދެން ވަރަށް ދިގު މުއްދަތެއް. 2022 ވަނަ އަހަރު އެ އަދަދު ދަށްކުރެވިފަ އެބައިން 150އަށް. އެހެންނަމަވެސް އަޅުގަނޑު މި ގެނެވުނު ބަދަލާއެއްކޮށް، 2023 ވަނަ އަހަރު އެ އަދަދު އިނީ ސުމެއްގަ. މާނަޔަކީ 2023 ވަނަ އަހަރު ނެތޭ 16 ދުވަހަށް ވުރެ އިތުރަށް ކޮމިޝަންގެ އެއްވެސް ރިކުއެސްޓެއް މަޑުވެފައޭ. ހަމަ އެއާއެއްކޮށް 3 ދުވަސް ނުވަނީސް ސިވިލް ސަރވިސް ކޮމިޝަނަށް ހުށަހެޅުނު މިދެންނެވި 11,207 ރިކުއެސްޓު ނުވަތަ ހަތް ވަޒީފާ ހަމަޖެއްސި އިރުގަ އޭގެ ތެރެއިން 2836 ރިކުއެސްޓް އެއީ 3 ދުވަސް ނުވަނީސް ކޮމިޝަނުން އެޕްރޫވް ކޮށްފަ. މި އަދަދު 2021 ވަނަ އަހަރު އުޅެނީ 1000ގަ، 1027ގަ، 2022 ވަނަ އަހަރު އުޅެނީ 1494ގަ. އަޅުން މި ދެންނެވި އަސްލުގަ 2023 ވަނަ އަހަރު އަޅުންމެންނަށް މި ސިސްޓަމްގެ ތެރެއަށް ގެނެވުނު ބަދަލާއެއްކޮށް، ވަރަށް މަސައްކަތަށް ހަލުވިކަމެއް އައިތަން އަޅުންމެންނަށް ފެނުނެ. މި މަސައްކަތްތައް ކުރެވެމުން ދާގޮތަށް ބަލާއިރު، މިހާރު އަޅުގަނޑުމެންނަށް ޕްރެކްޓިސް ކުރެވެނީ އެންމެ ރަނގަޅަކަށް ނޫން އަސްލުގަ. މިއީ އަސްލު އަޅުގަނޑު ބޮޑަށް ސްޓްރެސް ކޮށްލަން ބޭނުންވާ ނުކުތާޔަކީ. އަޅުގަނޑުމެން ސިސްޓަމް ފަރުމާ ކުރެވިފަ ހުރީ، ހުރިހާ އެންމެން ވެސް އެމީހުން ކުރަންޖެހޭ ކަންތައް ވަރަށް ރަނގަޅަށް ކުރާނެ ކަމަށް ބަލައިގެން. އެހެންވީމަ، އިދާރާތަކުން ރިކުއެސްޓެއް އަންނާނީ ވަރަށް ރަނގަޅަށް ބަލާ ޗެކް ކުރެވިގެން ކަމަށް ގަބޫލުކޮށްފަ ސިސްޓަމް ހެދިފަ ހުރީ. އެހެންވީމަ، އެހެން ނަމަވެސް ޕްރެކްޓިސް ކުރެވެމުން މިދަނީ އެގޮތަކަށް ނޫން. ރިކުއެސްޓެއް އިދާރާއިން ފޮނުވީމަ، ސިވިލް ސަރވިސް ކޮމިޝަނު އިދާރާގެ ލެވެލްގަ ތިން މީހަކު ބަލާނެ. އެންޓަ ކުރާ މީހާޔާ، އެ އެންޓަ ކުރީ ރަނގަޅަށްތޯ ވެރިފައި ކުރާ މީހާޔާ، ވެރިފައި ކުރި މީހާ ވެރިފައި ކުރީ ރަނގަޅަށްތޯ ބަލާފަ އެޕްރޫވް ކުރާ މީހަކާ، ތިން ލޮލުން ބަލާނެ. މާނަޔަކީ ހަ ލޮލުން ބަލާނެ. ތިން މީހަކު ހަ ލޮލުން ބަލާ މި ފޮނުވަނީ. ފޮނުވީމަ އަނެއްކާ ކޮމިޝަންގަ އިންނަ މީހެއްގެ ދެލޮލުން ބެލީމަ އެބަ ފެނޭ އެއްކަލަ ހަ ލޮލަށް ނުފެންނަ ވަރަށް ގިނަ ކަންތައްތައް. އެހެންވީމަ ވާގޮތަކީ އަނެއްކާ އެއްކަލަ ދެ ސްޓެޕުން ނިމެން އިންނަ ކަންތައް ބެކް ޓު ހަތަރު ސްޓެޕަށް ދިގުވަނީ. މި ދަނީ އަނބުރާ އިދާރާޔަށް. ދިޔާމަ އިދާރާއިން އަނެއްކާވެސް އެއްކަލަ ބުނި ކަންތައްތައް ރަނގަޅު ކުރަނީ. ރަނގަޅުކޮށްފަ އަންނަން އަނެއްކާ އެބަ ނަގާ ވަގުތުކޮޅެއް. އަންނައިރު އަނެއްކާވެސް ކޮންމެސް ހަމަ ބުނި ކަންތައްތައް ނޫން އެހެން ކަމެއް ވެސް މިސާލަކަށް ބުނި ކަންތައް އެންމެ ރަނގަޅަށް ވެސް ނުވެ ހިތަދ. އަނެއްކާ މި ޖެހެނީ ފޯނު. އެހެންވީމަ އެކަ ދެކޮޅަށް މިހެން ގޮސް އެނބުރި ރަމަށް ރަމަށް ފޯލި ކިޔާހެން ގޮސް އެކަހަލަ ގޮތަކަށް ދާން ތަން އެބަ ފެނޭ ބައެއް ފަހަރު. އެހެންވީމަ ހުރިހާ އެއްކަލަ ލެވެލްއެއްގަ، އިދާރާތަކުގެ ލެވެލްގަ އެކަން ވަރަށް ރަނގަޅަށް މިދެންނެވީ. އެންޓަ ކުރާ މީހާ އެންޓަ ކޮށްފަ ހުރީ ހަމަ އުސޫލުގެ އެހެރަ ގޮތަށްތޯ، އެ ޑޮކިއުމަންޓް ފުރިހަމަވެފަ ހުރިތޯ ކަށަވަރު ކުރުމަކީ އަސްލުގަ ވަރަށް މުހިއްމު ކަމެއް. މިދެންނެވީ އެބޭފުޅެއްގެ ޒިންމާ އެންމެ ފުރިހަމަޔަށް އަދާ ކުރެއްވުން ހަގީގަތުގަ އެއީ މުޅި މަސައްކަތަށް މުޅި ފްލޯއަށް ހަމަ ލިބިގެންދާނެ ވަރަށް ބޮޑު ކުރިއެރުމެކޭ އަވަސްކަމެކޭ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ. އަޅުގަނޑުމެންނަށް މީގެ ތަފާސް ހިސާބަށް ޖެހިލާއިރު، އެއްފަހަރު ސިވިލް ސަރވިސް ކޮމިޝަނަށް އެންމެ ފަހަރަކު ފޮނުވައިގެން ކިތައް ރިކުއެސްޓް އެޕްރޫވް ކުރެވިފަ އިންތޯ އަޅުގަނޑު ޗެކްކޮށްލިއިރު، އެއީ 1123 ރިކުއެސްޓް އެއްފަހަރު. ދެފަހަރު ނުވަތަ ތިންފަހަރު ބެކްކޮށްލައިގެން އަނބުރާ ގެނެސްގެން 1700. މާނަޔަކީ އެއްފަހަރަށްވުރެ މި އަދަދަށްވުރެ އެބައުޅޭ މަތީގަ. ދެން ތިން ފަހަރު، ހަތަރު ފަހަރު ފޮނުވާލަން އެބަޖެހޭ 273 ރިކުއެސްޓެއް. ހަތަރު ފަހަރަށްވުރެ ގިނަ 181 ރިކުއެސްޓެއް. އެހެންވީމަ، އަޅުން މި ދެންނެވި އެއްފަހަރު ފޮނުވައިގެން އެބަ ނިންމޭ. އެ ނިންމޭ ކަމަށް ވަންޏާ، އޭގެ މާނަޔަކީ 3 ދުވަހޭ މި ނަގަނީ. އެހެންވީމަ ވަޒީފާޔަކަށް މި ކޮމިޝަނަށް ހުށަހަޅައިގެން 3 ދުވަސް ތެރޭގަ ނިންމުމުގެ ފުރުސަތު ތިބޭފުޅުންނަށް އެބައޮތޭ. ތިބޭފުޅުން އަސްލުގަ ރިކުއެސްޓް އަވަސް ކުރާށޭ މި ދެންނެވީ. އެ ޓެކްސްޓް ނުވަތަ އެ ކަމަށް އެ ކޯލް ކޮށްލަން ނަގާ ވަގުތު މިނިމައިޒް ކޮށްފަ ތިބޭފުޅުން އެހެން ކަމަކަށް އެ ވަގުތު އޮކިއުޕައި ކުރެވިދާނެ. އެއީވެސް މަސައްކަތުގަ ވަރަށް ގިނަ ވަގުތު. އެހެން އެ ވަގުތު ތިބޭފުޅުން މި މަސައްކަތަށް މި ދެންނެވި ސަމާލުކަން ދެއްވައިގެން ހުސްކޮށްލަ ދެއްވައިފިއްޔާ ވަރަށް ރަނގަޅުވާނެ. މިހާ ހިސާބު ހަމަ އަޅުގަނޑު ހިތަށް އަރާ އެއްޗެއް އެއްކަލަ މި ދެންނެވިހެން. ތަންކޮޅެއް ކުރިން އެންމެ ފުރަތަމަ އަޅުގަނޑު ހިތަށް އެރި ވާހަކައެއް މީ. ތަންކޮޅެއް ކުރިން އެންމެ ފުރަތަމަ ކޮމްޕިއުޓަރ ރާއްޖެއަށް ތައާރަފްވެގެން އޮފީސްތަކަށް ކޮމްޕިއުޓަރު، މި އެންމެ ފުރަތަމަ 90ގެ ތެރޭގަ އޮފީސްތަކަށް ކޮމްޕިއުޓަރުތައް ލާގެން މި މަސައްކަތް ކުރަން ފެށި ދުވަސްވަރުގެ ތެރޭގަ އަޅުގަނޑަކީ އޭރު، އަޅުގަނޑު އޭރު އުޅުނީ އައިޓީ ފީލްޑުގަ. އައިޓީ ދާއިރާގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް މީހުން ތަމްރީނުކޮށް އެކަހަލަ ކަންކަމުގަ އުޅުނީ. އެހެންވީމަ އެއްދުވަހަކު ހަމަ ހަނދާންވަނީ ކޮންމެސް ހަމަ އޮފީހެއްގެ ވެރިޔަކު އަޅުގަނޑާ ގުޅުއްވި، ގުޅުއްވާފަ އެއްސެވީ ވަރަށް ބޮޑު ކަމެއް ދިމާވެގެންނޭ މިއުޅެނީ. އަޅުގަނޑު ކިހިނެއް ވީހެއްޔޭ؟ ވިދާޅުވި ހަމަ އެއްގޮތަކަށް ވެސް މި ކީބޯޑުން ސުކުނެއް ނުފެނުނޭ. ވަރަށް ގިނަ ފިއްތަކަށް ފިތާފީމޭ. ހަމަ އެއްގޮތަކަށް ވެސް ސުކުން އިންތަނެއް އަޅައެއް ނުގަތޭ. އެހެންވީމަ ދެން ހިތަށް އެރިއޭ ކުއްޖަކު ކައިރި ބުނެފިޔާ އޭނަ މަލާމާތް ކޮށްފާނެ. އެހެންވެގެން މި ގުޅީއޭ. އަޅުގަނޑު ދެންނެވިން ހުރިހާ ފިތެއް ހަމަކޮށްފަ ދެން ގުޅާލާށޭ. ބައެއް ފިތަށް ފިތާ، އެމަ ހުރިހާ ފިތެއް ޝިފްޓް ކޮށްގެން ވެސް ފިތާފަ ނުފެނިއްޖާ ދެން ގުޅާށޭ. ދެން އޭގެ ގާތްގަނޑަކަށް ބައިގަޑިއެއްހާއިރު ފަހުން ގުޅާ ވިދާޅުވި އޭ ޝިފްޓަށް ފިތާ މިވެނި ފިތަކަށް ފިނީމަ ރަނގަޅޭ. މާނަޔަކީ އެފަޓެއް ލައިގެން އެކަން ކުރެވިއްޖެ. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ދޫކޮށްލައިފީމޭ އެކްސެސް ގްރާންޓް ވެސް. އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ދޫކޮށްލައިފީމޭ ކޮންޓިންޖެންޓް މޮޑިއުލްގެ ތެރެއިން ކޮންޓްރެކްޓް ވެސް. އެކަމަކު ހިތާމަޔަކީ މިއަދު ވެސް އަޅުގަނޑު އަތުގަ އެބަ 50ކަށް ފޯމް އެކްސެސް ގްރާންޓަށް އެދިފަ އައިސް. އެހެންވީމަ އެއްކަލަ އެފަޓެއް ލައިގެން ވެސް ތިބޭފުޅުންނަށް ކުރެވެން ހުރި ކަންތައްތައް، ސިސްޓަމްގެ ތެރެއިން ފެސިލިޓޭޓް ކޮށްދެވިފަ ހުރި ކަންތައްތައް ތިބޭފުޅުން ކުރައްވަމާ ހިންގަވާށޭ. އޭރަށް އަސްލުގަ ވަރަށް ބޮޑަށް ތިބޭފުޅުންގެ މަސައްކަތަށް ފަސޭހަވެގެން ދާނެ. ކޮންމެ ކަމަކީ މިސާލަކަށް ގުޅައިގެން ސާފް ކުރުމުގެ ބަދަލުގަ ހެދިފަ ހުރި މެނުއަލްތަކާ އަދި އަމިއްލައަށް އޭގެ ތެރެއިން އެކްސްޕްލޯ ކުރައްވާ، އޭގެން ހޯއްދަވާ، ގެއިން ކުރައްވާ ނޮލެޖުން އަސްލުގަ ކުރިއަށް ދިޔުމަށް ފަހި ކުރައްވާށޭ. އަޅުގަނޑު އަސްލު މިހާ ހިސާބުން ހަމަ ބޭނުންވޭ މިކަން ރަނގަޅު ކުރުމުގަ މިސާލަކަށް ކުރާނީ ކޮން ކަންތައްތަކެއްތޯ މިހެން ވިސްނާލާއިރު އަޅުގަނޑު ހިތަށް އެރިނީ ހަމަ އަޅުގަނޑުމެންނަށް މިކަން ހައްލު ކުރެވިދާނެ. އެއްކަލަ އަޅުގަނޑު ކުރިން ދެންނެވި ދެ ސްޓެޕުން ނިންމެން އިން ކަންތައް ހަމަ ދެ ސްޓެޕުން ނިންމަން ތިބޭފުޅުން އަޒުމް ކަނޑައަޅުއްވައިފިއްޔާ. މާނަޔަކީ ކޮމިޝަނަށް އަންނައިރުގަ ކޮމިޝަނުގަ އިންނަ މީހާޔަށް ވެސް ފާހަގައެއް ނުވާނެ ހަމަ އަޅުގަނޑުމެން ވެސް މި ބަލަނީ ހަމަ ތިބޭފުޅުން ބައްލަވާ އުސޫލު، އަޅުގަނޑުމެން ވެސް މި ބަލަނީ ހަމަ ތިބޭފުޅުން ބަލާ ގަވާއިދު، ތިބޭފުޅުން ބައްލަވާ ޑޮކިއުމަންޓްސް. Nothing else. އެހެންވީމަ، އެކަން ކަށަވަރު ކުރައްވާށޭ ތިބޭފުޅުންގެ ތިން ލެވެލްގަ. ޔަގީން ކުރައްވާށޭ، އެއް ލެވެލްގަ ޔަގީން ނުވާ ކަންތައް ނޫނީ، އެއް ލެވެލްއުން މިސްވެފަ ހުންނަ ކަންތައް އަނެއް ލެވެލްއުން، އަނެއް ލެވެލްއުން ވެސް އެޓެންޑް ނުވެފަ ހުންނަ ކަންތައްތައް އަނެއް ލެވެލްއުން ކަށަވަރު ކޮށްދެއްވާށޭ. އޭރަށް އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންނަށް ދެ ސްޓެޕުން މިކަން ނިންމޭނެ. މިކަން ކުރަން ތިބޭފުޅުން ހަމަ ކުޑަކުޑަ އެފަޓެއް ލައްވަން މިޖެހެނީ. އަޅުގަނޑުމެންގެ އުސޫލުތަކަށް އަންނަ ބަދަލުތަކަށް އެބަޖެހޭ ފަރިތަވެލައްވަން. އަޅުގަނޑުމެން ގާއިމްކޮށްފަ ހުރި ނިޒާމްތަކަށް އެބަޖެހޭ އިތުރަށް ފަރިތަވެލައްވަން. އަޅުގަނޑުމެން އަބަދުމެ މިސާލަކަށް، އަބަދުވެސް އަޅުގަނޑުމެން އުސޫލުތަކަށް ބަދަލު ގެންނަނީ ނުވަތަ އުސޫލުތަކަށް އެކި ކަހަލަ އިސްލާހު މި ގެންނަނީ ހަމަ ތިބޭފުޅުންގެ ޚިޔާލާ، ތިބޭފުޅުންގެ ފަރާތުން އަންނަ ކޮންސާންތަކަށް ބިނާކޮށްފަ. އެހެންވީމަ، އެ ގެނެވޭ ބަދަލުތައް އަޅުގަނޑުމެން އަބަދުވެސް ކޮމިއުނިކޭޓް ކުރަމުން މިދަނީ. އެހެންވީމަ، އެ ބަދަލުތަކަށް ތިބޭފުޅުން ފަރިތަވެވަޑައިގަންނަވާށޭ. އޭރުންނޭ އަސްލުގަ މީގެން އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވޭނީ އެންމެ ރަނގަޅު ނަތީޖާ. މިހާ ހިސާބުން އަޅުގަނޑު ހަމަ ކުޑަކޮށް ބެކަށް ޖެހިލާނަން. މި އަޅުގަނޑު ދެންނެވިހެން އެކަ 2023 ވަނަ އަހަރު 11,000. 11,000 ރިކުއެސްޓަކީ މަހެއްގެ މައްޗަށް ގާތްގަނޑަކަށް 930، 33 ރިކުއެސްޓް. މަހެއްގެ މައްޗަށް. ސިވިލް ސާވިސް ކޮމިޝަންގަ މި ރެކްރޫޓްމަންޓުގަ މަސައްކަތް ކުރާނެ ވަރަށް މަދު މުވައްޒަފުން ކޮޅެއް އިނގޭތޯ. ފަހަރެއްގަ ތިބޭފުޅުންނަށް އަނެއް މި ހީވެދާނެ ކަންނޭނގެ ވަރަށް ބައިވަރު މުވައްޒަފުން. ހަމަ ހައެއްކަ މުވައްޒަފުން އަޅުގަނޑު މި ގެންގުޅެނީ. މަހެއްގެ މައްޗަށް ހާހެއްހާ ރިކުއެސްޓް އަޅުގަނޑުމެން އެބަ އެޕްރޫވް ކުރަން. މަހެއްގެ މައްޗަށް ގާތްގަނޑަކަށް 75 ޝަކުވާޔަށް އަޅުގަނޑުމެން އެޓެންޑް، 75ށް ވުރެސް ގިނަވާނެ. އެއަށްވުރެ ގިނަ ޝަކުވާޔަށް ހަމަ އަޅުގަނޑުމެން އެޓެންޑްވަން. އެޓެންޑް ވެފަ މިދެންނެވިހެން ތިބޭފުޅުން ރަނގަޅަށް ފޮނުވާފަ ހުރެއްޖެޔާ ތިން ދުވަސް ތެރޭގަ އަޅުގަނޑުމެން އެބަ އެޕްރޫވް ކޮށްދެން. މީ އަސްލު ވަރަށް ބޮޑު މަސައްކަތެއް. މިކަން އަސްލުގަ ހާސިލް މި ކުރެވެނީ ވަރަށް ކޮމިޓެޑް، ވަރަށް ރަނގަޅު އެފަޓްލާ މުވައްޒަފުންތަކެއް ތިބީމަ އަސްލު. އެހެންވީމަ އަޅުގަނޑު އަސްލު ބޭނުންވޭ އެކަ މިކަން ހަމަ ތިބޭފުޅުން ފާހަގަކޮށްލަން މި ވަގުތުކޮޅު. ރެކްރޫޓްމަންޓުގެ އަނެއް ކުދިން ކޮޅަށް ތެދުވެލި ވަރަށް ރަނގަޅު. ޔާ. އެހެންވީމަ އަނެއް ތެންކް ޔޫ އިނގޭތޯ. މިހާ ހިސާބުން ދެން އަޅުގަނޑު ނިންމާލާނަން. އަޅުގަނޑު އުއްމީދަކީ ތިބޭފުޅުން މި އަޅުގަނޑު މި ދެންނެވިހެން އެއްކަލަ ދެ ސްޓެޕަށް އަޅުގަނޑުމެން މި މަސައްކަތްތައް ކުޑަކޮށްލަ ދެއްވުން. އަޅުގަނޑުމެން އިތުރަށް ފޮނުވާލަން ނުޖެހޭ ވަރަށް ތިބޭފުޅުންގެ މަސައްކަތްތައް ރަނގަޅުކޮށްދެއްވުން. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޖާ އޮންލައިން މި ޕްލެޓްފޯމްގެ ތެރެއިން، މާނައަކީ އޮންލައިން ރެކްރޫޓްމަންޓް މޮޑިއުލްގެ ތެރެއިން ހުރިހާ އިދާރާތަކަކަށް ވެސް އެ މަސައްކަތް ކުރެވޭނެ އިންތިޒާމް އިރާދަކުރެއްވިއްޖާ މި އަހަރުގެ ތެރޭގަ ހަމަޖެއްސެވޭތޯ، މި ހަމަޖައްސާ މި ކުރިއަށް ގެންދެވޭތޯ އަޅުގަނޑު ބަލާނަން. މި އަންނަ އަހަރަށް ދާއިރު އަޅުގަނޑުމެން އެއްގޮތަކަށް ވެސް މެނުއަލް ޕްރޮސެސް ބޭނުން ނުކޮށް، ވަޒީފާތަކުގެ މަސައްކަތްތައް ކުރެވޭ ވަރަށް އިދާރާތަކަށް އެ ފުރުސަތު ހޯދާދެވޭތޯ މަސައްކަތް ކުރާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް.